閣來看德國的前總理梅克爾，伊的回憶錄是以30種語言佇世界來出版。佇發表會裡，這梅克爾是佮大家來分享這16冬來的點點滴滴。伊嘛強調，這擺德國猶閣有露西亞的關係，猶閣有這个反對烏克蘭入北約等等的議題，這種種的政策是對德國有利的。德國前總理梅克爾的回憶錄26正式發行，必定的書店遙設專區，放這本736頁，名叫做《自由的前總理回憶錄》。誠濟民眾對梅克爾按怎講伊任內幾落項政經佮外交決策誠好奇。 Bin zumindest gespannt, wie sie sich das selber interpretiert und wie ihre Sichtweise der Dinge ist. Also es gab viel Kritik an ihrer Energiepolitik, an ihrer Russlandpolitik, auch an ihrer Migrationspolitik und ich möchte gern lesen, wie sie es in ihren eigenen Worten darstellt. 70歲梅克爾佇咧2021年提來了後，外界檢視伊任內各項決策，包括對俄羅斯無夠強硬，傷過依賴俄國的天然氣的能源政策。同時，伊反對烏克蘭加入北約組織，煞演變成做俄國入侵烏克蘭的局面。梅克爾佇咧26个新書發表會強調，伊彼當陣的決策並無毋對。 War ich der Meinung, wir haben Wirtschaftssanktionen vertreten. Ich war im Übrigen manchmal strenger bei den Wirtschaftssanktionen als andere. War ich der Meinung, einerseits ging es um billiges Gas, das war gut für die deutsche Wirtschaft. Andererseits wollte ich auch nicht alle wirtschaftlichen Beziehungen zu Russland kappen. 梅克爾伊佇咧任內對移民採取溫和的措施。2015年開放邊境，提供89萬來自敘利亞、伊朗佮阿富汗的難民庇護，予外界批評就是按呢生，予國內極右派勢力擴大。對此，伊反駁講，彼當陣是輕重問題，看按怎戰。若是無開放邊境，會造成閣較大的問題。伊希望歐盟就愛誠濟守護邊境的人道區域。伊佇咧書內面也講著伊對各國領導人的觀察，認為普丁下令入侵烏克蘭是傷過懸估家己的實力，毋過外界無應該低估普丁伊野蠻佮殘酷的野心。梅克爾也形容伊佮中國國家主席習近平意見差誠濟，批評中國佇咧南海擴權，猶閣毋肯佮台灣做陣揣一个解決兩岸衝突的方法。同時，伊也講中國的政治人物無認真佇咧看待多邊主義。公視新聞張淑芬編譯。